하루를 정신없이 보낸 뒤 방을 둘러보면 마음까지 복잡해집니다. 책상 위의 물건, 바닥의 옷까지. 정리가 안 된 공간은 머릿속 혼란과 닮아있죠. 하지만 단 5분이면 충분합니다. 책상 위 한 구석만 치워도 머릿속이 조금은 맑아집니다. 정리는 단순히 청소가 아닙니다. 생각을 정리하는 시간이죠. 눈앞이 깨끗해질 때 생각이 정돈되고 불안이 사라집니다. 하루의 끝에 단 5분, 공간을 비워보세요. 그 여백이 내일의 에너지가 됩니다.